2005 నుండి 2008 వరకు వినయ్ రాసిన కవితలు. 2008 4/19వ తేదీ అమ్మకు పుట్టినరోజు శుభాకాంక్షలతో. నీ పలుకే నే విన్న తొలి రాగం, నీ స్పర్శే నింపెను నాలో చైతన్యం. ఎప్పటికీ మరువలేను నీ ఒడిలోని తీయదనం, ఎప్పటికీ మరచిపోను నీవు నాపై చూపే ఔదార్యం. నీ చేయి పట్టుకొని నడక నేర్చిన వైనం, ఎన్నటికీ నిలిచిపోయే మధురమైన కావ్యం. ప్రేమ దేవతకు నీవే ప్రతిరూపం, అంతులేని నీ ప్రేమకు నే దాసోహం. అమ్మా అని నిన్ను పిలిచి నే పొందే ఆనందం, మాటలతో చెప్పలేని మధురమైన భావం. అందుకే ఓ అమ్మా పదే పదే ఈ పాటని పరవశించి నన్ను పాడని, తల్లి అనే మాటను తనివితీరా పలకని, నీ ప్రేమామృత ధారలతో నిలువెల్లా తడవని, నీ పుట్టినరోజు శుభాకాంక్షలను ఇలా మక్కువగా తెలపని. ప్రేమతో వినయ్. ఆగస్టు 15, 2006. సన్మానం. నాలో ఉత్సాహాన్ని నింపుతోంది ఈ సన్మానం, నాలో ఉద్వేగాన్ని పెంచుతోంది ఈ గౌరవం. వికసించి విరబూస్తోంది నాలోని చైతన్యం, భవిష్యత్ ప్రణాళికకు ఇదే ప్రోత్సాహం. ఉపాధ్యాయ వృత్తి అంటే నాకెంతో ఇష్టం, చిన్నారి పిల్లలతో చేశాను నే స్నేహం. సభాముఖంగా చేస్తున్నానే వాగ్దానం, ఇదే కృషిని కొనసాగిస్తా నిరంతరం. ఆగస్టు 15, 2006. స్వాతంత్ర కవిత. మన ఈ స్వతంత్ర దేశంలో స్వేచ్ఛాయుత గాలుల్నే పీల్చుతున్న, స్వచ్ఛమైన మనసుతో ప్రేమనే మంత్రమే జపిస్తున్న స్వార్థపరుడ నేను కాదు. ద్వేషమన్నది లేనే లేదు, మోసానికి తావు లేదు, ప్రేమ తప్ప మాట లేదు. ఆప్యాయతే మార్గంగా, ఆనందమే గమ్యంగా, నా స్వతంత్ర దేశంలో నేనుంటున్నా, నిజమైన స్వేచ్ఛని నేను అనుభవిస్తున్నా. ధ్యానం గురించి కవిత. నెలవంకను చూసిన కనులదేమి అదృష్టము, చిరుగాలి తాకిన చెయ్యిదేమి భాగ్యము, సుస్వరాన్ని వినిన చెవులదేమి సౌఖ్యము, ధ్యాన సాధన తెలిసిన నాకివన్నీ సుపరిచితం. గురువు యొక్క ఆలాపన. 2005 11వ నెల 4వ తేదీ. గురుర్బ్రహ్మా గురుర్విష్ణు గురుర్దేవో మహేశ్వరః, గురు సాక్షాత్ పరం బ్రహ్మ, తస్మై శ్రీ గురువే నమః. గురువు యొక్క విశిష్టతను గుర్తించి గురువుగానే మారాను. మాతృమూర్తి వలె మనసారా మిమ్ము దీవించాను. పాఠాలతో పాటు జీవిత పాఠాలను బోధించాను. ఆ భావి భారత పౌరుల మీలో కాంచాను. ఆటపాటల యందు మీతో పాల్గొని అంతులేని ఆనందాన్ని పొందాను. అసమానతల రూపుమాపి అనుక్షణం మీ ఐక్యతకై కృషి చేశాను. అలుపెరగని ప్రయాణంలో అనునిత్యం మీకై తపించాను. ఎడబాటు తప్పదని తెలిసినా మిమ్మల్ని ఎంతగానో ప్రేమించాను. మరి ఈ చివరి రోజు మీ నుంచి ప్రతిఫలాన్ని కోరకున్నా, మీరంతా ప్రయోజకులవుతారని ఆశిస్తున్నా. మహోన్నతమైన మన ఈ అనుబంధాన్ని ఎల్లప్పుడూ మీరు మర్చిపోరని నేను ఆశిస్తున్నా. ప్రేమ మనసును నడిపే ఇంధనం, మనిషిని కలిపే మంత్రం, కష్టాలను జయించే ఆయుధం, ప్రపంచాన్ని నిలిపే బంధం. స్నేహం. ఆశలు వేరు ఆశయాలు వేరు, దిశలు వేరు గమ్యాలు వేరు, ఊహలు వేరు కలలు వేరు, పట్టణాలు వేరు దేశాలు వేరు, ఎన్నింట వేరైనా నువ్వెంత దూరమైనా నిన్ను నన్ను కలిపే బంధం, అదే మన ఈ స్నేహబంధం.
ప్రేమ కవిత. నీకు కూడా తెలియని ఒక భావం నీ మదిలో మొలకెత్తినప్పుడు, నిన్ను కూడా కాదని నీ మనస్సు నా చుట్టూ తిరిగినప్పుడు, నేను పొందిన ఆనందం మధురం, బహుమధురం. నది కవిత. నది రంగురంగుల పడవలతో, పడమటి పక్షుల కిలకిలలతో, అలుపే ఎరుగని నీటి ప్రవాహముతో, అంతమే ఉండని సూర్యోదయ సూర్యాస్తమయాలతో, ఓ నది నీవెంత సొగసరి. జీవితం కవిత. జీవిత మజిలీ సాగిస్తున్న ఓ మిత్రమా, ఒడిదుడుకులకు భయపడకు, నిరాశ నిస్పృహలకు లోను కాకు, ఓటమి అంచులకు చేరుకోకు. అత్యద్భుతమైనది నీ ప్రయాణం, అతి సమీపంలో నీ గమ్యం. ఆకాశమే హద్దుగా, నీ ఆశయమే వారధిగా, అనుకున్నది సాధించు, జీవిత మకరందాన్ని ఆస్వాదించు. మనిషి కవిత. కొంచెం కోపం, కొంచెం శాంతం, ఏమిటి స్థితి? కాసేపు ఆనందం, కాసేపు విషాదం, ఎందుకీ పరిస్థితి? ఒకరంటే ప్రేమ, ఒకరంటే ద్వేషం, ఏమిటి చిత్రం? ఒకరిని చూస్తే జాలి, మరొకరిని చూస్తే అసూయ, ఎందుకీ విచిత్రం? తెలిసి కూడా తెలియని నిజం, ఎంతైనా మనం మానవులం, మనసు జయించలేని విశ్వామిత్రుని వారసులం. అహం. కామ క్రోధ మద మాస్తర్యాల మూలమే అహం. మనిషిని మృగంగా మార్చేది అహం. నరమేధానికి నాంది అహం. రక్తపాతానికి, రగులుతున్న రావణ కాష్ట్రానికి కారణం ఈ అహం. అహాన్ని త్యజించు, ఆత్మని దర్శించు. Thank you.